บ้านม่วงคำ ตำบลนาตาด ห้วยปู่ตา บ้านม่วงคำ ตำบลนาตาด สายบ้านโคกสะอาด คำข่า ม่วงคำนะ ห้วยอันนี้มีการลอกห้วยใหม่ได้ ลอกห้วยเก่า แต่จกให้มันเลิกกว่าเก่า แล้วก็เฮ็ดทางซ้ายขวาได้ โครงการของ อบต. นาตาล นายกบง นายกบง อุ่นอยู่ เป็นผู้ของงบประมาณมาเนาะ มีสองหม่องได้ บ้านโคกสะอาดก็มีได้ห้วยแบบนี้ ห้วยนาตาลก็จกแบบนี้ มื้อนี้ผู้ข้าปานคำพาชมเลยเอาเหตุการณ์เรื่องจริงผ่านจอมาให้เบิ่งเนาะ มื้อนี้ก็ห้วยใหม่ของไทบ้านม่วง ห้วยใหม่ไทบ้านม่วง ลอกคักถ้าได้เหลียวเบิ่งก็คักแท้ห้วยนี่ ฝีมือการจกก็งามแท้ๆ ได้ เบิ่งคัก คักอีหลีเลย และการฝีมือการจกการเฮ็ดของเพิ่นเนาะ จักจกจักมื้อแล้วบ่จักดอก ผู้ข้าเห็นแล้วมาถ่ายให้ผู้ติดตามเบิ่ง นี่แหละห้วยฮู ห้วยเก่าจกใหม่ โครงการของ อบต. นาตาล นายกบง วงอยู่เนาะ เพิ่นขอโครงการมาลอกห้วยลอกฮู บริเวณบ้านม่วงคำ ตำบลนาตาล อำเภอเต่างอย ตอนแลงมื้อนี้ผู้ข้าปานคำพาชม พาเบิ่งห้วยเก่าลอกใหม่ อยู่บ้านม่วงคำ ตำบลนาตาล ห้วยปู่ตา บ้านม่วงคำ ตำบลนาตาล คักได้ เหลียวเบิ่งแล้วคัก คัก การจกฝีมือเพิ่นคักก็ได้ คัก คัก ฝีมือการจกเพิ่นคักได้ ตอนแลงมื้อนี้ผู้ข้าพาเบิ่งการจกห้วยจกฮูบ้านม่วงคำแหละ อันนี้ ไผบ่จักผู้ข้าเอามาให้เบิ่ง